অবু কবরর ভিতরে ইবা হার ফোয়া, এন গরি চতুর্দিকে খেলা হাদ্দে, বেড়াই ধরি ধরি। মারে চুমা দি দি হাঁদের দে। বুঝি ফেলাইয়্যে, ইবা আঁর কলিজার টুকরা সন্তান। গায়েবত্তুন আওয়াজ আইয়ের দে। অ বন্দা, দেরি ন গরি কবরর ভিতরে নামি তোঁয়ার সন্তান ইবা তোঁয়ার বুকত বাজাইল। এন হইয়েরে আর দেরি ন গরে। কবরর মাঝে লাফ দিয়েরে নামি গিয়ে। সন্তান যিবা মারে বেড়াই ধরি মাজানরে চুমা দের। ফুতরে বুকত বাজাই লইয়্যে, বিবিরে ডাকি চাদ্দে। আ বিবি, 14 তারিখে চাঁদর নান সুন্দর অইয়্যে দে নুরানি চেহারা জন্নাতি মহিলা। হদ্দে বিবিরে ডাকিলে বিবি ন মাতের, নিঃশ্বাস বন্ধ। বিবি তো মারা গিয়্যে। আল্লার দরবারর মধ্যে টেলিফোন গরের, ও আল্লাহ, অনে আঁরে সন্তান দিয়ন, আঁর বিবিরে এক্কেনা জিন্দা গরি দঅন না। অ বাজি, সন্তান ইবা এতন ফইয্যন্ত মা চতুর্দিকে খেলা হাদ্দে মারে বেড়াই ধরি। হারন কিয়া? ইবা তো মাসুম জাদুমণি। মা মারা গিয়্যে দে ফোয়া ইবা তো ইয়ান ন জানে। এন্ডিল্লা ছোড হালে মুহাব্বতর মা সন্তানরে দুনিয়া দেহাই। এক সপ্তাহ অইয়্যে দে মা মারা যাদ্দে, এক মাসর মাঝে মা মারা যাদ্দে, এক বছরর মাঝে মা মারা যাদ্দে। ফুতে ন জানে, সন্তানে কিন্নু বুঝে। মুহাব্বতর মা ছাড়া লালিত পালিত অইয়্যে, মার আদর ন ফাই, মার বুকর আদর ন ফাই। এন্ডিল্লা সন্তান ইবা বড় অইয়্যে দে। অনেক জাগার মাঝে এই রকম মারে ন দেহে, বাফরে ন দেহে, মা বাফর আদর ন ফাই। অনেক এতিম সন্তান আছে নে নাই? এন্ডিল্লা আঁরার উগ্গো বইন, চাচাতো বইন, দুনিয়াত্তুন বিদায় লইয়্যে দে। আঁর বানি, ছোট্ট মাইয়াফোয়া, আঁর কলিজার টুকরা বানি। মার বুকত আছিল দে সারা রাত। যখন সকাল টাইমে আঁর চাচিমা মাইয়ারে ডাকি দিবার লাগি, দেহা যাদ্দে আঁর বানি ইবা তহনও মারে বেড়াই ধরি মার বুকর মাঝে ঘুমত। কিন্তু আঁর চাচিমা মাইয়ারে ডাকি চাদ্দে। শরীর ইয়ান লাইরগের অবা, মাথা থেকে পায়ের তালু পর্যন্ত আগাগোড়া শরীর ইয়ান লড়েদ্দে। দরো গিয়ে, শক্ত গিয়ে, ঘুমর ভিতরে মারা গিয়ে দে, ইন্তেকাল অইয়্যে দে। কিন্তু আঁর বানিয়ে ন জানে, মা যে মারা গিয়ে। সারা রাত পর্যন্ত মারে বুকত বাজাই লই ঘুম গিয়ে দে। এন্ডিল্লা ছোট্ট মাসুম জাদুমণি, আজিয়া মা ইন্তেকাল অইয়্যে দে ইয়ান ন জানে। মার ফাশে বই বইয়েরে খেলা হার, মারে কিছুক্ষণ পর্যন্ত চুমা দের, মার মুহাব্বতর চেহারা ইয়ার মধ্যে আদর গরের। ও বান্দা, কি চাইয়্যো, কবরত নামিয়েরে তোঁয়ার সন্তানরে তুঁই বুকত বাজাইল, ফোয়া ইবারে বুকত বাজাই লই, ও আল্লাহ, এক্কেনা আঁর বিবিরে জিন্দা গরি দঅ না। আল্লার পক্ষত্তুন আওয়াজ আইয়ের দে, হাজারো ফরিয়াদ গইল্লেও অনর বিবি জিন্দা অইতো ন। ও আল্লাহ, কেন, কেন? ও বান্দা, বিদেশর মাঝে যাইবার সমত অনর বিবিয়ে ইজিন ন দে, অনরে পারমিশন ন দে, অনুমতি ন দে, যাইতে ন দের। তহন অনে হইয়ন দে, ও বিবি, টেনশন ন গইজ্জো, অনর ফেডর মাঝে আঁর সন্তান যিবা আছে, আঁর সন্তান ইবা আল্লারে গছাই দিলাম, আল্লায় আঁর ফোয়া ইবারে হেফাজত গরিবো। ও বান্দা, যেই সম্পদ, যেই আমানত আঁই খোদার হাতর মাঝে গছাই দিয়ো, তোঁয়ার আমানত ইয়ান আঁই কবরর ভিতরে হেফাজত গরি রাখি দিয়ি দে। আঁর বান্দা যহন বিদেশত্তুন আইবো, একদিন না একদিন বিবির কবর জিয়ারত গরিবাল্লা আইবো দে, তহন আঁর বান্দারে আঁই কবরর মাটি সরাই দি, আঁর বান্দা যিবা আঁরে গছাই দিয়্যে, আমানত ইয়ান আঁর বান্দার হাতর মাঝে তুলি দিয়ুম। ও বান্দা, তুঁই যিয়ান আঁরে গছাই দিয়ো, ইয়ান তোঁয়ার হাতর মাঝে তুলি দিলাম, কিন্তু তোঁয়ার বিবি মারা গিয়ে, তোঁয়ার বিবিরে জিন্দা গরা যাইতো ন। ও আল্লাহ, কেন, কেন? বান্দারে, তুঁই যদি এদিন হইতা বলি, ও বিবি, তুঁই সহ আঁর সন্তান সহ তোঁয়ারা মা ফোয়া দুনোজনরে আল্লারে গছাই দিলাম, আল্লায় হেফাজত গরিবো। ও বান্দা, এদিন যদি হতা ইয়ান হইতা বলি, আজিয়া তুঁই কবরস্থানর মধ্যে আইস্যো দে। ও বান্দা, আমি আল্লাহ কত বড় শক্তিধর আল্লাহ জানো নি? আঁই খোদা আজিয়া কবরর ভিতরে মাটি সরাই দি, তোঁয়ার সন্তান সহ তোঁয়ার বিবিরে জিন্দা গরি, তোঁয়ার বউ ফোয়া দুনো দুনো জনরে তোঁয়ার হাঁছে ফিরাই দিতাম। ও বান্দা, তুঁই তো তোঁয়ার বিবিরে আঁরে গছাই ন দঅ, তোঁয়ার সন্তান ইবা আঁরে গছাই দিয়ো। আঁই খোদা আমানতর খিয়ানত ন গরি, আঁরে গছাই দিয়ো, আঁই আল্লাহ হেফাজত গর্গি। তোঁয়ার সন্তান ইবা তোঁয়ারে গছাই দিলাম, তোঁয়ার বিবি ইন্তেকাল অইয়্যে, তোঁয়ার বিবিরে আর ন ফাইবা। এই হতা ইয়ান যহন শুইন্যে, সন্তান ইবারে বুকত বাজাই লই কবরত্তুন বাইর অই গিয়ই। আবার দেহা যাদ্দে কবরর মাটি সম্পূর্ণ অইয়্যে, উফরে মাটি চলি আইস্যে, এনে বুকত বাজাই বাড়ির মাঝে চলি আইস্যে, মা খুশি, বাপ খুশি, প্রতিবেশী বিয়াগ্গুনে খুশি। ও ভাইরে, আল্লাহ চাইলে এন্ডিক্কা ফারে দে, আল্লাহ এন গরি হেফাজত গরিত ফারে দে। আল্লাহ যহন অনরে সন্তান ইবা দান গইজ্যে, এবার সন্তান ইবারে সুখে শান্তিতে রাইক্যি, ভালা গরি লালন ফালন গইজ্যে। আঁর ফারুক আজম হদ্দে, ও দুনিয়ার মানুষ, ইয়া ইবার মুখত্তুন ফুইন্যো না, ইবার ঘটনা, ইবার জীবনী, জি হুজুর ফুন্নি, আঁর উমর ফারুক হদ্দে, এবার অনরা হন চাই, আল্লায় মানুষ ইবারে, ইবার ফোয়া ইবারে, ইতারা বাপ ফুত দুনো জনরে আল্লায় রহমত গইজ্যে নাকি ন গরে? এন হইয়ের মানুষ বিয়াগ্গুনে হদ্দে, হুজুর, ও ফারুক আজম, আল্লায় তানা বাপ ফুত দুনো জনরে বেশি রহমত গইজ্যে, বেশি দয়া গইজ্যে। যেই বাফে বিদেশত্তুন আইয়েরে কবরর ভিতরত্তুন সন্তানরে জীবিত ফেরত ফাই, এন্ডিল্লা রহমত ইয়ান ইতারা বাপ ফুত দুনো জনর বেলার মাঝে দেখিলাম দে। এতাল্লাই কিতাবর মাঝে রেকর্ড আছে, আঁর ফারুক আজম ইতারারে বুকত বাজাই লইয়্যে, মুসলমান বিয়াগ্গুনে বুকত বাজাই লইয়্যে। ও বাজি, যাদের উপর আল্লাহর রহমত আছে, এন্ডিল্লা রহমতওয়ালা মানুষ উনরে আঁরা বুকত বাজাইত ফাইল্লে আল্লায় আঁরারেও রহমত দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ।